สวัสดีค่ะพี่น้อง โอ้ย พ้อของดีค่ะ ดอกแคปะ ดอกแคอ่าว นั่นเก็บมัน นี่ ซุมื้อนี้มันบ่อยู่ในป่า นะ ซุมื้อนี้อยู่ในเมือง มันอยู่นำปั๊ม เก็บเอายาย โอ้ย นี่เด้ อุ้ย นี่ เนี่ย ขอโทษขออภัยด้วยค่ะเด้อ อมุทา ดอกแคป่า ดอกแคอ่าว มีรสขม ต้มจิ้ม ลวกจิ้ม นี่เด้ เต็มเลย เฮามาเฮ็ดหยังจั่งเฮามาพ้อนี่ ฮะ เฮามาเฮ็ดหยังจั่งเฮามาพ้อ มาหาของกิน มาหาอึ่ง บ่าววิทย์ก็เก็บบ่อันนี้เลย เก็บอยู่ตรงนี้ โอ้ย เขาเก็บอยู่ตรงงามๆเลย พี่ เพิ่น นี่ เขาเก็บอยู่ตรงงามๆ นี่ นี่ ยาย มือบ่นี่ เขาเก็บอยู่ตรงงามๆเลยนี่ เห็นบ่ เออ นั่น น้ำปลาใหม่ใช่ไหมน่ะนี่ ก็มันงามนี่ สำหรับคนมักรสขม เอาไปปลูกไว้อยู่เฮือนแท้ งามอยู่นี่ เนาะ พอแล้ววะ พอแล้ววะ นั่นข้างหลังดอกหนึ่งงามๆ โอ้ เอาแต่พอแจ่ว ไป ใส่คุ อ่ะ ใส่คุ ไป แม่กับลูกกับแม่น่ะนี่เนาะ เฮ็ดหยังเฮ็ดจะเอาแม่กับลูกนี่ นี่เห็นบ่ โอ้ย วิทย์ ถ้าว่าตลาดมึงใส่จังซี่ล่ะ มันยังมึงก็โขกมึงใส่งามมาแท้ ตายกู ไป ตาย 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 คือบ่คือบ่คือ ไป ไปเก็บอยู่บ่ พอแล้ว พอแล้วนะ นี่งามๆเลย โอเค เอาหัวเขาเก็บคือกัน เก็บไปแจ่ว เก็บเอาไปลวกแจ่ว บ้านอันนั้นแม่หลาย บ้านใด บ้านหนองตาด นะ อ๋อ อยู่นำโรงเรียนเด้อ นะ เจ้าขี้เข้าไปมัน เก็บไปแจ่วกันนะ เออ เก็บไปลวกน้อยๆ กินหลายบ่ได้ เออ นี่ว่าเอาไปลดน้ำตาลในกระแสเลือด ผู้ใด ไปเอาเด้อ นะ บ้านไหน อยู่หม่องโรงเรียนเห็นไหม บ้านโนนตาด ครับ ขี่เข้าไปนั่นโรงเรียน โอ้ย อ๋อ แต่อื่นเนี่ยแถวบ้าน บ่มีดอก ตาห้องก็จะน่าย้านอยู่ อ่ะ เจ้าไปทางไหนนี่ อ๋อ ที่เขาไปตลาดอยู่แล้ว ไปหา เอาสิไปหาอึ่งนำ ไป เขาสุรินทร์บ่ บ่ บ่ นี่ค่ะ มา จากบ้านหนองตาดเด้อ โรงเรียน อ๋อ โดนเต็มเลยซุมื้อเลย จ้ะ ขอบคุณค่ะ เดี๋ยวสิแวะไปเบิ่ง คันมันบ่เหี่ยวก่อน คือฝนตกแฮง พามาเบิ่งตลาดท่าตูมเนาะค่ะเด้อ ลมเย็นๆเลย ออกตลาดไหม ไปไหนครับ เอาดิหนีแม่ครัวมา เงียบๆเนาะ มีบ่น้อของที่ต้องการ เงียบจัง บ่มี ไม่ได้เชิญมา มาพี่ หลังจากที่เฮาอ้อมโคกอ้อมป่าอ้อมประเทศไปแล้วเด้อค่ะเด้อ ตอนนี้ก็มาเฮือนล่ะ ไปท่าตูม ไปรัตนะ นี่สิมาเฮ็ดน้ำยาข้าวปุ้นกินกัน บ่ได้ถ่ายตอนเฮ็ดดอกค่ะ สิถ่ายโชว์ตอนกิน ตอนอ่างเลย สวัสดีค่ะ จ้า เอาล่ะ เด้อค่ะพี่น้อง มาที่นี่ มากินขนมจีนปุ้น นั่นล่ะ 4 โมงพอดีเลย เสียผมเลย ยังจะดมหอม เปิดอยู่นี่ โอ้ย นี่กระดมมันก่อนแหละเนาะ เออ กระโดดมาครับมา อันนั้นเส้นลวก อันนี้ ให้ เอาใส่ดอกปิ้งหมู ที่บัวนั่งกินแล้ว อ๋อ ติ พอดีเนี่ย เด้อค่ะพี่น้อง หิวนะ ตอนนี้ 4 โมงเช้า 4 โมงคือ 10 นาฬิกา นั่นคือข้าวเช้า ลูกกินเด้อล่ะ กินข้าวเช้าที่นี่ กินข้าวเช้า มาเด้อ มาเด้อ กินข้าวเช้าเลยนี่ น้ำยา บ่มีเท้าเด้อค่ะเด้อ บ่มีตีน น้ำยาปลาซาบะ พวกเราที่เรียกแนวไปขายดิ เอาไปก่อน มา มา หิว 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 หิวล่ะ เอาวิทย์ ให้ลูกป้า ลูกชายที่เขาเรียก ตักใส่ถ้วยเลยผม ตักน้ำยานะ กินแบบใด อย่าบอกนะ สิเอาน้ำยาจ้ำข้าวเหนียว แม่ เรื่องรักกันนั่นแหละ เอาอีกล่ะ ตาย ใหญ่กู เป็นจะได อยู่ดีมีแฮงบ่ เป่าใหญ่เพิ่น กินแปด แปดโตกับแปด มาได้ครับพี่น้อง ไปตลาดกันเลย อันนี้ โอ้ย โอ้ย ตายกู ของกู นี่กินขนมจีนเด้อพี่น้อง เด้อจ้า สายแล้ว สาย มาเด้อ มาเด้อ คนดีเนาะ เนื้อล้วนๆ ให้เขิงให้อันนี้ ก็บอกว่าไปตลาด ไปขนม มา มา โอ้ย สวย สวยละ ใส่น้ำปลาแถมน่ะ น้ำปลามาเบิ่ง เบิ่ง เอา เอา แม่นอยู่ครับยาย ว่ากูตำบักยำกินดี กูเลยใส่น้ำปลา นี่ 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 เจ้ากล้องไว้ นี่เลยใส่น้ำปลาแดกบ่ บ่ ใส่ปลาทูเค็มแล้ว ก็จาง ก็ขอแซ่บด้วย แซ่บอยู่ค่ะ มันจาง แม่นครับ เนาะ ในมือบ่ได้ดอก มือเลียเลยนะคะ มันบ่ถึง อ่ะ กลัวมือเลย พักกันใครอ่ะ กินข้าวครับยาย เอ้ย ยายได้บักม่วงไง ไปปอกหมู่บ้าน มาเด้อ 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 กินข้าง กินข้าวปุ้น กินข้าวปุ้น ไปเด้อแม่ แผ่เชื้อไทย มา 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 กินข้าวปุ้น มานี่เต็มอยู่ ขอบคุณค่ะ เดี๋ยวจะเอาบักม่วงมาขาย เอาม่วงมาขาย ใส่บักม่วง อ้าว ว่าไง โอ้ย บักม่วงอีหยังนี่ แล้วยังว่าไปปอก เอาหน่วยไง เปรียบเทียบกับติ๊บข้าว โอ้ย เขาเป็นมะม่วงหยัง โอ้โห ตาผู้ใหญ่รอด โอ้ย ผมมองหัวสั่งกับบ่แม่น บ่แม่น บ่แม่น มันคนละอย่าง อันนี้คือสิจักรสชาติเป็นจังได๋ บ่ฮู้ บ่เคย ตาผู้ใหญ่ละปลูก พวกเห็นไปเลาะหมู่บ้าน ตาผู้ใหญ่เก่านะ เออ พ่อเสือ พ่อเพื่อน พ่อเพื่อน เออ มา กิน กินนี่ ไอ้เส้นแห้งลวก นี่เส้นสด เส้นสดก็ได้ เอาแล้ว เอาตัวไหนยาย บ่ บ่ บ่กินดอก บ่กิน เอาไปยายไปบ้านเขาได้ เออ เออ เพราะว่าคือข้างถุงหนึ่ง เอาใส่ถุงเลยยาย ห่อถุงผมให้เลย บ่ม่วงเด้ บ่ม่วง บ่ม่วงไปลุกขึ้นมา พี่น้อง ก็ของเอาไปสิไปให้เสือไทยให้เขาหน่วยหนึ่ง เอาไปสามหน่วย เอามาทาน โอ้โห พี่น้อง เหมือนไงเลย เออ บักอย่างใหญ่ๆเลย ไปเอิ้นเบิ่ง อุ้ย มันหล่น ก็สิฮู้ เขาสั่งกับบ่ฮู้เลย มันหล่น ยังจำนวน มันหล่นนะ เออ มันหล่นสามหน่วย หน่วยงามเนาะ บอกมันล่ม บัดนี้ก็เลย อุ้ย แนมขึ้นไป บอกไอ้นางกิน อู้แห่เสือ ถ่ายมาให้เบิ่งในเด้อแม่ เออ ก็สิเอาคุไปใส่ เออ เอาคุมาใส่บัดนี้ เออ อันนี้เอาไปให้แม่น้องเบิ่งในเด้อ เออ นี่ว่า เดี๋ยวเพิ่นก็เบิ่ง แม่ บักม่วงใหญ่แม่ เออ ต้องเอาไว้ซะหน่อยน่ะ ขอบคุณค่ะ โอ้ สำนีก็บ่ เพื่อนก็กิน ลองๆ อยากให้ลองรสชาติ ขอบคุณค่ะ เดี๋ยวๆ เอาอันนั้นก่อน เอาข้าวปุ้น เอาข้าวปุ้นก่อน ใส่หู ใส่งามเพิ่นเอาปลา สั่งปลาสดๆ มา นี่ นี่ เอาไปเลย นี่ เก็บแต่น้ำต้นนั้นนะ ยกเลย แกะต้นนี้เก็บใส่อยู่ อ๋อ ก้อนอะไรนี่นะ เก็บใส่ผักนี่ อ่ะ เอาใหญ่ คือบักม่วงแก้มแดงเนาะ เออ ว่าบ่เอิ้นบักม่วงแก้มแดงอยู่ค่ะ แต่บักม่วงพันธุ์อันใดก็บ่ฮู้ นี่ผัก เออ เอาผัก ขอบคุณค่ะ จังซี่ จังซี่แหละพี่น้อง บ้านเฮามีหยังก็แบ่งปัน แบ่งปันกันกินเนาะค่ะเนาะ ได้ก็มาตอน เอากินเฮาก็ตอน ขุดไปล่ะเฒ่าแก่หมู ไปผสมพันธุ์ บ่กินนะ วางเงินอะไรไปเลย น้ำจ้างก็ใส่น้ำปลาเอาเด้อยาย เอา โอเค เอาเข้ามา ไปเขาไปเอาอีก ตับแก่ เคยกินบ่ เรื่องบ่เคยกิน เอาน้ำปลาไปใส่ เท่านี้ อุ่น จ้างอยู่ แต่จะไปไม่ถึงไปไหน ใส่น้ำปลาเดี๋ยว ใส่น้ำปลาเดี๋ยวเสียหนึ่งอยู่ ดอกแคอาวที่เก็บมา น้ำปลา ว่างเขาแน่ยินเขาติดต้นอยู่ แต่พูด นะ เนี่ย ผมว่ารสชาติเป็นสักคือกันกับหมูหัวจาง แต่ว่าหน่วยมันใหญ่มันงาม บ่ เขาว่ามันสิหวานมัน จักบ่รู้ เปรี้ยวหวาน มาเด้อพี่น้องมาเด้อ แต่ว่าปลูกประดับหรืองาม มะม่วงนี่นะ ปลูกประดับ มันสิแซ่บบ่บัด รสชาติขมหวาน คือดอกลิ้นไหม้ ผู้ใดเคยกินดอกลิ้นไหม้ ดอกลิ้นฟ้า ลิ้นฟ้า ลิ้นไหม้ ทางอื่นเพิ่นเอิ้นลิ้นไหม้ ลิ้นฟ้า ลิ้นไหม้ เพกา เชียงใหม่เพิ่นเอิ้นลิ้นไหม้ สวน ภาคใต้เขาเอิ้นเพกา นี่สวนนี่เลย นี่ ผมก็ไปบอกว่า น่ะ มีทางเดียว มาเด้อ มาเด้อ พวกเชียงใหม่ พวกคนเพิ่นเบิ่ง มากินนำกันเด้อ แซ่บ เบิ่ง อยู่หยุดโควิด มาเด้อ มาเด้อ เดี๋ยวยายบานก็มาเด้อ แซ่บ แซ่บ มันเที่ยวนี่ได้ กินบักถั่วเพื่อเสี่ยวเจ้านำแน่ มันตายอยู่ แถวบ่มีก็กินแต่บักถั่วเนาะยาย ก็สิว่าซั่น เส้นยาวโพดเว้ย นะ กูว่าสิหลายโพด กระดึงสิล่ะ กินฮอดทางแรงเลยเด้อ ข้าวปุ้น บ่กินใส่ข้าวปุ้นติเพิ่น บ่ อ๋อ ข้าวปุ้นน้ำกินหมดนี่ครับ ลาบแล้วมันก็มันน่ะ เด้อ มาเด้อ มา มา ตะปุ่น คนชัยภูมิ แกว่าไง หนุ่มวิทย์คนสารคาม ตะพน ตะพนครับ หาเก็บหน่อไม้ต่อเฮาไป ไปภูเขียวนะ มันเสียงรถแต่ ไม่ผมจะหมอ อีแม่หายกว่าผู้สาวซ้ำหน่อย เห็นใบไม้หล่นกับหัวจนหัวตักหัวแหง รถกับหัวโปดด้วย โอ้ย ผมอยาก ทุก เขาให้มื้อเดียวเอง สองมื้อเดียว สามมื้อ แต่ท้องแล้วก็กินข้าวห้องท้องไปแล้ว เขาเพราะว่ากินข้าว เขาไม่กินข้าวน้อยเพราะว่า เนาะ แต่ท้อง แล้วมันเดี๋ยว เอาคือผมมา แต่พริกนี่ก็ยังเสียไหมอ่ะ ใครอยากเอาใส่เอาวะ อีแม่มักเผ็ด เมื่อคืน กินแล้วจม ฝนตกแห้ง ตัวเอ้ย ที่ผ่านไป น้ำมีสุบองสุแจ่ บ่ได้ถ่าย นะ มันไปหลายหม่องอะผัว เออ บ่ได้ถ่าย หิวข้าว แล้วของมันแบบล่มดีๆ แน่ โอ้ย มอเตอร์ไซค์คันนี้ เราบ่ค่อยขับเนาะ มันเป็นหยังมันบ่หอมบ่ บ่ขับ บ่ผ่านเนาะ อ๋อ บ่ผ่านเนาะ ลวกหมู หมอน ลวกหมู ก็ขอเที่ยงตอนบ่าย 3 บ่าย 3 อีกเด้อ แซ่บเด้อพี่น้องเด้อ ใส่แล้วเพิ่นแข็งดีเนาะ เออ ได้ย้ายยางไปสวนก่อนตะพ้นตรงมือ ก็ตื่นก่อนเนาะ เออ มันก็สอดตัวนี้กลัวจะเอาออกไปล่ะ ถ้วยที่สองเด้อค่ะนี่ เนี่ย เดี๋ยวขออนุญาตกินก่อนเด้อค่ะเด้อ กินแล้วก็สิไปทางอื่นเนาะค่ะเนาะ ไปหากินหาอยากละหาเดี๋ยวไป เดี๋ยวสิ อ่านกันนี่แหละค่ะพี่น้อง ทางนี้เขาก็กินข้าวเหนียวกับน้ำข้าวปุ้น นี่กินข้าวปุ้นต้ม ลาไปก่อนค่ะ สำหรับคลิปกินข้าวปุ้น เลาะไปตลาดแล้วก็มากินข้าวปุ้นอยู่เฮือนเด้อค่ะเด้อ พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ สวัสดีค่ะ สวัสดีครับ ตู้เยี่ยม อย่าลืมกดไลค์กดแชร์แน่เด้อค่ะ ข้าวปุ้นแซ่บแซ่บ จ้า